자, 이 티브 내꺼? 뭐야? 내꺼야 뿌! 무슨 소리야? 내가 더 먼저 발견했어? 내가 0.001초 더 빨랐어! 웃기지마! 내가 더 빨랐거든? 웃기지마! 웃기지마! 1위네? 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 야, 박스팅! 내가 쭉 멀리서부터 이거 가지려고 달려왔는데! 그래서 뭐! 그러거나 말거나! 나도 여기 앞에서 보자마자 이거 쭈으로 온 거거든? 넌 딴 거 하면 되잖아! 너가 딴 티브에 이 뿌쟁이야! 뭐 뿌쟁이? 그럼 넌 짜증쟁이다 뿌! 갈래 하지마! 같이 오셨어요? 안녕하세요? 우리 엄마가 여기 왔어? 어디? 어디? 내꺼다 내꺼! 어디 갔어 엄마? 어딨어? 뿌야! 아무도 없잖아 뿌! 아 진짜! 속았잖아 뿌! 내꺼 내꺼 까버리고 있어? 야, 박스팅! 너 내 티브 못 줘? 멋지지 못 거지? 내꺼지? 흥! 나 이제 너랑 안 놀 거야! 놀지 마라! 나도 너랑 하늘이 두 쪽 나도 안 놀 거다! 야, 야! 나는 땅이 두 쪽으로 갈라져도 안 놀 거다 뿌! 이걸로 예쁘게 수영장 사진 찍어야지! 시험장에 뛰어놓고 이 위에 이렇게 딱 앉아서 찍어봐! 아, 뭐야! 나 맞았잖아! 차 좀 나! 이번엔 너가 뒤에 타볼래? 그럴까? 뒤에도 재밌어? 응, 딸려가는 느낌이라서 스릴 있어! 뭘? 그럼 내가 뒤에? 아, 진짜 뭐야! 둘이 타는 거였네! 나도 혼자 타는 건 줄 알았는데 뿌! 양갈래 너 누구 기다려? 어! 나 학년이 기다려! 학년이랑 같이 타기로 했어 뿌! 아... 먼저 가! 그래! 야, 우리 형 빨리 올라와라! 어! 학년아 왔어! 기다리고 있었잖아 뿌! 어, 그게 무슨 소리야? 아, 힘들어! 갈바이브에서 져서 이게 뭐냐고! 나 너랑 슬라이드 타려고 기다리고 있었잖아 뿌! 어... 그런 소리도 나 들은 적이 없는데 뭐야! 너 나야! 오리온이야! 지금 상황에서는 오리온이 튜브를 가지고 있으니까 오리온이지 어? 아, 그러네! 나한테 튜브가 없네 뿌! 오리온, 내가 뒤에 탄다! 네 마음대로 해! 어! 학년이 기다리려고 하지 않았어? 액! 너 진짜 신경 쓰지 말고 가! 먼저 갈 거면! 그, 그래! 가자 반장아 준비됐지? 오 슛! 재밌어? 아! 귀여우니! 응! 둘이 신나 보이네! 흥흥! 재밌어 보이네! 흥흥! 뿌! 갈래 너나 누구랑 타고 가? 내가 알았어! 반대국 뿌! 아, 진짜 계단으로 내려가기 싫고 슬라이드 타고 싶은데? 슬라이드 타고 싶은데? 그럼 우리 먼저 간다 안녕? 우와... 아, 암덤 봐! 먹는 쪽 와, 재미있겠다! 흥! 아, 또 재밌어요.. 으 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 야 넌 왜 여기 혼자 올라와 있냐 나도 둘이 타는건지 몰랐다 뿌 아 진짜 힘들게 올라왔는데 다시 튜브 들고 내려가기도 그렇고 야 너는 튜브도 안 들고 왔냐 몰랐지 뿌 파는 수 없이 타라 내가 태워준다 하 진짜 열받는데 어쩔 수가 없네 아 탔나 아 드디어 탔나 뿌 출발 아 아 진짜 아 아 오오오오오오오오 으 으 으 으 으 으 으 어디까지 걸은거야? 왜? 역시 슬라이드! 왜? 왜 슬라이드 뿌! 아 너무 재밌잖아? 야 내가 가져왔으니까 너가 갖다 놔 그러든지 흥! 야 고맙다고 하네? 내 덕분에 내려왔잖아? 너도 나 없으면 못 내려왔어 뿌! 내가 힘들게 저기까지 티보 올라가줬잖아? 그럼 당연히 고맙다고 해야지 너 두번 고마워해 고마워! 나도 고마워? 두번 고마워 됐냐 뿌! 됐다 퐁! 퐁! 진짜! 뿌 뿌 뿌! 퐁! 백설아랑 스텔라잖아? 스텔라야 이렇게 둥둥하면 재밌다? 우와 진짜 재밌다 손잡고 가자 좋아 너무 재밌다 워터파크 그치 텔러야 콜깍들을 떨고 있네? 지들끼리 아주 재밌어 죽네? 팔 살려주세요 살려주세요 나 수영 못한다고 뿌! 뭐야? 어? 야 양 갈래? 아 살려주세요 나 살려 수영 못해 뿌! 너 구명조끼 입어서 괜찮아 유난 떨지마! 구명조끼가 너무 소용없다고 발 안단다고 뿌! 발도 닿게 생겼구만! 밧줄이 있잖아? 차 받아라? 으악! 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 살았대 뿌! 됐지? 살았지? 어? 어? 여기 물이 여기까지 밖에 안 오잖아 뿌! 흥! 내가 그럴줄 알았어 딱 봐도 얕하 보이는구만 뭔 유난이야? 응 그러네 무천 살려줘서 고마워 뿌! 살았으면 됐어 너도 내려와서 놀래 뿌! 재밌어 보이네? 그럼 간다? 와 진짜 웃기다 뿌! 우린 밧줄이 있으니까 억울하게 손 안 잡아도 되지? 밧줄이 있잖아? 그러네 뿌! 뿌! 천재다 뿌! 난 천재 박세인! 정규 1등 박세인 쳐나 보자 박세인! 워터파크 재밌다 뿌! somm급 아 Denis 저 노란색 슬라이드 타러 갈래 안 갈래? 야 너 갈래 안 갈래로 놀라지 마 뿌! 난 먼저 간다 슬라이드 타러! 아! 같이 가 나도 갈래? 내 이름은 양 갈래 뿌! 초보 이야ация! scene레 뿌! 우웃Ты야! 야, 여러분, 같이 놀자! 간다! 저기 있잖아! 박스에 놓으면 물 뿌릴 거다! 이제 해 뿌! 가자! 야, 양감매도 죽는다! 좋아! 오늘도 신나게! 싸웠던 친구랑 화해하고 놀기! 해! 성공! 뿌! 난 또 타러 간다! 너무 재밌어, 슬라이드! 저 하늘의 달처럼 수놓은 별처럼 환자기는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요 지저귀는 새처럼